লেম্বুর তলে আমার সিফাই দুলাল, সাজনি গো, লেম্বু তুলিও না। লেম্বুর তলে আমার সিফাই দুলাল, সাজনি গো, লেম্বু তুলিও না। লেম্বুর তলে সামাইমু, সকল লেম্বু আমি বাছিমু। লেম্বুর তলে সামাইমু, সকল লেম্বু আমি বাছিমু। কাগজি লেম্বু আমার বিবির লাগি আনমু গো, লেম্বু তুলিও না। লেম্বুর তলে আমার সিফাই দুলাল, সাজনি গো, লেম্বু তুলিও না। মুরগার ঘরে সামাইমু, সকল মুরগায় আমি বাছিমু। মুরগার ঘরে সামাইমু, সকল মুরগায় আমি বাছিমু। হায়দরি মুরগায় আমার বিবির লাগি আনমু গো, লেম্বু তুলিও না। লেম্বুর তলে আমার সিফাই দুলাল, সাজনি গো, লেম্বু তুলিও না। গোয়াল ঘরে সামাইমু, সকল গরু আমি বাছিমু। গোয়াল ঘরে সামাইমু, সকল গরু আমি বাছিমু। দুধাল গাই আমার বিবির লাগি আনমু গো, লেম্বু তুলিও না। লেম্বুর তলে আমার সিফাই দুলাল, সাজন গো, লেম্বু তুলিও না। রান্দার ঘরে সামাইমু, সকল দাসী আমি বাছিমু। রান্দার ঘরে সামাইমু, সকল দাসী আমি বাছিমু। সুন্দর দাসী আমার বিবির লাগি আনমু গো, লেম্বু তুলিও না। লেম্বুর তলে আমার সিফাই দুলাল, সাজনি গো, লেম্বু তুলিও না। ঘোড়ার ঘরে সামাইমু, সকল ঘোড়ায় আমি বাছিমু। সকল ঘোড়ায় আমি বাছিমু। রাজার ঘোড়ায় আমার বিবির লাগি আনমু গো, লেম্বু তুলিও না। লেম্বুর তলে আমার সিফাই দুলাল, সাজনি গো, লেম্বু তুলিও না। আসসালামু আলাইকুম। আমার হকল ভাই বইন অকলর গেছে আমি আসলে আজকে সরি কইরাম। আখতা ধরি আমার কিতা অইলো আমি কিচ্ছু বুঝলাম না। অতগুলা লেম্বু আমি কিলান যে বাছতাম, আর অগুন বাছতে গিয়া আমি মনর সুখে একটু সিলেটি গীত গাইলাম, আর গীত গাইয়া গাইয়া কামটা করার কারণে আমি অতগুলা লেম্বু আমি, মনো করউক্কা, চিপিয়া রস বার করিলাইতাম পারছি। তো অখন আমার শেষ অইছে না আবো, তা দুপুর টাইম অইগেছে, অখন রান্দা লাগবো। আমি আজকে রান্দার লাগি গোয়াল মাছ ভিজাইছলাম, তো গোয়াল মাছ ভিজি গেছে, দুপুর সময় অইগেছে খাওয়ার। তো ওয়ালিদর বাপ আবার আইবা, আইয়া খানি যুদি ঠিকঠাক না থাকে, তে ইউটিউবিং করা একবারে হিকাইলিবা তাইন। তো আমি গোয়াল মাছ জলদি করি আগে ভুনা করিলাইরাম। আর তা ভুনা করার লাগি প্যানর মাঝে তেল উল দিয়া মশলা উশলা কষাইয়া সুন্দর করি মাছগুলারে কষাইয়া তারপরে দিলাইমু একটা টমেটো, আর টমেটো কাটিয়া রাখছিলাম, আর ভালা করি লাড়াচাড়া করিয়া দিলাইমু পানি, পানি দিয়া এর বাদে দুই তিনটা কাঁচামরিচ দিমু আর কি, দিয়া আমি ও গুড়িয়া দিলাইমু, অইযিবো। এর বাদে বাকি যে লেম্বু রইছে অগুন আমি আস্তে আস্তে আবার চিপিমু আর কি, রস বার করমু। তো আপনারা যারা এই পর্যন্ত আমার লগে আছলা, আপনারার লগে আমি সত্যি একটা অনুরোধ কররাম সব সময়কুরর লাখান, আপনারা আমার ভুল ত্রুটিগুলা ক্ষমার দৃষ্টিতে দেখবা, আপনারা সুন্দর করি কমেন্ট করবা। আর আমার আজকের ভিডিওটা আপনারার গেছে কিলা লাগছে, প্লিজ আমারে কমেন্টর মাধ্যমে জানাইবা, খারাপ লাগলেও জানাইবা। যদি খারাপ লাগে, আমি আর কোনোদিন এরকম ভিডিও আপনারার গেছে দিতাম নায়। আপনারা আজকে আমার ভিডিও না টানিয়া ফুল ভিডিও দেখবা, আমি আশা করি ইনশাল্লাহ। আর সুন্দর সুন্দর ভিডিও আগামীতে সামনের দিকে আপনারা পাইবা। আমার অনেক আশা ভরসা আছে আপনারার লগে, আমি আমার জীবনের যত দুঃখ সুখ আছে সব শেয়ার করতাম, আর আমি আপনারার লগে সময়টা কাটাইতাম। ওয়ালিদর বাপে তো একটুও মাইন্না নিতা নায়। আর আজকে যে গীত উত গাইছি, ইতা তো বেচারা দেখলে পুরা মাথা নষ্ট অইযিবো। আর লেম্বু চিপা যে কষ্ট, আর ই কষ্টর কাম যদি আমি মনর সুখে একটু গীত উত গাইয়া যে চাল্লাখানু আমি চিপিয়া শেষ করা লাগবো তো, কউক্কা চাইন। এরলাগি আমি অউ দেখউক্কা কতর লাখান করিয়া চিপিমু, কতর লাখান করি বইমু, বইয়া চিপিয়া শেষ করিলিমু। এর বাদে আমি অগুন সুন্দর করি যেভাবে বেশি দিন বালা থাকবো, বেশি দিন বালা রাখার লাগি প্রসেসিং করিয়া আমি ডিপো রাখমু আর কি। আপনারা অউ পর্যন্ত সাথে থাকউক্কা আর দেখউক্কা আমি কিলাখান লেম্বুর রস চিপিয়া এর বাদে ডিপোর মাঝে রাখি বেশি দিন বালা থাকবার লাগি। যেহেতু আমার high pressure, pressure উশার বাড়লে হঠাৎ করিয়া বার করি শরবত বানাইয়া খাওয়া যাইবো, বা মনো করউক্কা চুলর যত্ন তো লাগে, মুখর যত্ন তো লাগে শীতর দিন। আর একটু একটু সবউ আমরা সুন্দরর পূজারী, আর একটু সুন্দর অইবার লাগি তো আমরার এইসব জিনিস আসলে লাগে। তো সব সময় সব জিনিস পাওয়া যায় না। আর ই লেম্বু ইগুন আসলে হেদিন ওয়ালিদর বাপে যে মিলাদ দিছলা, মিলাদর দিন অনেকগুলা লেম্বু আনিলাইছলা। আর ই লেম্বু ইগুন ঘরো রইছে, খাইতে খাইতে শেষ অর না, পচি যার। তা আমি ভাবলাম, না পচাইয়া ফালানির কি দরকার, অপচয় করার কি দরকার, আমি অগুন্তরে চিপিয়া রস লইলাই। আর ইগুন কাঁচা কাঁচা থাকতে যদি চিপতাম, তে আরও বেশি কষ্ট অইলো নে। এখন মজিয়া একবারে ফাকিয়া ফকফকা অইগেছে। আর আমি তাও, অউ দেখউক্কা কত স্টাইলে ইয়ে কররাম, যে শক্তি লাগে, ডাইন আতে বাম আতে সব আত দিয়াউ করিলাইরাম, কিচ্ছু করার নাই। কত সময় গান গাইয়াও করলাম, গীত গাইয়াও করলাম, এখন আরও কম, আমার আঙ্গুল উঙ্গুল ঘা অইগেছিল গিয়া। তো আপনারা যারা এই পর্যন্ত আমার লগে আছলা, প্লিজ আমার ভিডিওটা দেখিয়া যদি বালা লাগে, তে ভিডিওর লাস্টে একটা লাইক দিবা। আর নতুন নতুন যে আপু আর ভাইয়া অকলে আমার ভিডিও দেখরা, প্লিজ আমার ভিডিও দেখিয়া যদি আপনারার গেছে একটু বালা লাগে, তে আপনারা আমারে একটা সাবস্ক্রাইব করি লইবা। আর সাবস্ক্রাইব করার বাদে পাশে একটা বেল বাটন দেখবা, অউ বেল বাটনো একটা ক্লিক করি লইবা, তাইলে আমি ভিডিও ছাড়ার লগে লগে আপনারার গেছে নোটিফিকেশন যাইবোগি, আপনারা আমার ভিডিও দেখতা পারবা, বুঝছইন নি? তো আমি ভিডিওর শেষ পর্যায়ে আইছি। আপনারা যারা আমার লগে আছলা, অত সময় এনজয় করছইন অবশ্য, আপনারা আসলে ক্ষমার সুন্দর দৃষ্টিতে দেখইন জানি আমি আরেকবার আপনারার গেছে ক্ষমা চাইয়া নিলাম। তো বরাবরর মতো আরেকটা পরে ভিডিও কিতা ছাড়মু, সেই পর্যন্ত আপনারা আমার লগে থাকবা, ঠিক আছে? আর সবাই বালা থাকবা, আমার লাগি দোয়া করবা, আর আমিও আপনারার লাগি দোয়া করি। সকলরে যেন আল্লায় সকলর যত মনর আশা আছে, সকলতা আল্লায় পুরা করউক্কা। আমিও বউত আশা লইয়া ইকানো ইউটিউবো আইছি, ইউটিউবিং কররাম। আল্লায় যদি কুনুদিন আমারে সাকসেস করইন, আপনারার গেছে আমি সকলতা শেয়ার করমু ইনশাল্লাহ। সেই পর্যন্ত আপনারা হকল বালা থাকবা, আল্লাহ হাফিজ। আমি অনউ আপনারার গেছে বিদায় নিমুগি। দেখউক্কা আমি আসলে কিভাবে ডিপো রাখরাম, শেষে আর ডিপো রাখার অগুন তো জাগা অইছে না, পরে একটা বাটিত রাখিলছি। এদিকে আমার তরকারিও অইগেছে, মাছ ভুনা, বোয়াল মাছ, একটু ঝোল ঝোল করি রাখমু। সবাই বালা থাকউক্কা, আসসালামু আলাইকুম, আল্লাহ হাফেজ।